เออ บางนางรำย่างบ่ได้ฟ้อน ขับรถมาเองเด้อ จ้า พี่น้องเอ้ย ตรงอ่ะ ย่างบ่ได้ฟ้อน บ้านดงโค ขับรถ ใครดอกคนมือกิ๊กไม้กิ๊กมือมากำเดียว แม่แล้ว บ่ย่างบ่บอกกับบ่แพ้บ่ไปน้อยเนาะ เอาแพ้ไว้กันเด้อจ้ะ มีแต่ซื้อมาอยู่ มีกระเป๋าตังค์ โอ้ย ฮ้อน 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 โอ้ย มีพัดลมส่วนตัวพร้อม ว่ามันคือออกอันมื้ออื่นมื้อฮืออยู่บ่เนี่ยเนาะ เออ น้ำโจมือมือแล้วว่าคันนี้เลย ออกมือมือแล้วคันนี้นะ นางรำน้อย บ่ฮ้อนแล้ว บ่จักฮ้อนแล้วเนาะ อาญาบ้านย่างมื้อใด วันคือ 9 ฮอด 12 นี่สิไปฟ้อนบ้านย่าง ใส่เด้อ โอ้ เขาก็คือมาอยู่มั้ง บ่ได้เอาบุญเด้ มาก็ฟ้อนรอบบ้านก็ได้อยู่ บ่ได้เอาบุญเด้ ใครก็บ่มาเล่นนำบ่ กำลังเกือมคือกัน บ้านนั่นก็ บ้านก็งานกำลังเกือมคือกัน โอ้ มาคนละคันนางรำเลยไง รถไผรถมันเบิ่งนี่นะ โอ้ ก็แสดงว่าคนก็กลุ่มกันนี่เนาะ กลุ่มหนึ่งก็พุ่นอ่ะ กลุ่มเสื้อดำเอ้ย กลุ่มเสื้อขาว กลุ่มผู้ชายนี่นะ กะว่าอัน เพิ่นเคยจะฮอดสักวัน โอ้ หากะออกเมื่อคืน หากะบ่มาง่ายเลย เปิดขึ้นมาก็แฮง อัน แอบเข้าก็ได้ เขาสิแห่อ้อมนี่ ย่านช้างเตะอ้อมรถ โอ้ย ย่านช้าง ช้างก็ไปพู้น ไปพู้น ไปจอดตรงข่อย เออ ช้างไง ช้างแท้ไง มันหวาย กำลังเคี่ยวหมาก ทั้งนี้ยำกะปุ้น ทั้งนี้ยำหมาก จ้า ทั้งปุ้นยำหมาก ทั้งนี้ยำกะปุ้นค่ะ โอ้ สาธุ สาธุ กินกะปุ้นกับบุญเสวกนี่ไง บุญเสวก ตั้งเทศน์มหาชาติ ฮ้อนปานนี้ก็ยังพากันกินเนาะ ฮ้อนครับ เบิ่งเนี่ย อากาศฮ้อนก็ บ่ได้กินน้ำหมู่มาผิดเวลาเนาะ กะปุ้น เออ ว่าสิไปเบิ่งเวทีหมอลำมาแวะนี่ซะก่อน ก็ห่างเสื้อได้ค่าน้ำชากาแฟจักหน่อย เออ กินส้มตำ ตำมะฮุ่ง 9 ฮอด 12 เฮ็ดหยัง บุญเสวก 9 ถึง 12 ก็มีหลายเนาะ อ่ะ มะกล้วยข่อยมันก็สิหล่นเบิดแล้วซะ เออ หล่นก็เอาไหม มันก็กินยาก อ้อยก็มีอยู่ ตอนนี้น่ะเต็มที่ในร้าน ไผก็ว่าอัน เพราะว่าพูดกับมื้อแล้วนี่ก็ปลายสิ้นเดือน วันที่ 1 ที่ 2 ที่ 2 ก็ดอก วันพิธีการหลาย บอกว่าเปลี่ยนงานมาเช้าแล้วเพลงหา สวดมนต์ก็เปลี่ยนมาสวดทางเช้า งามแรงอ่ะ พิธียาวเลยหั่นนะ พิธีเปิด พิธีเปิดอย่างนั้นเพิ่นนะ แล้วก็เทศน์ยังจ่อเลย เต็มจานหนึ่งนะ บ่ได้กินจนเหลือคำนี้ เออ ก็ตำบักหุ่งเพลงครับ 9 ฮอด 12 เนาะ นี่แหละ สามมันม่วงต่อ ยาวเลย ทำงานกัน 9 ถึง ก็เอา 12 ไปเด้อ 13 บ้านม่วง 13 ม่วนอยู่ได้ บ้านม่วงเลย คุ้นเคยเพิ่นไว้ กำลังเคยร้องเพลงเพิ่นก็เพลงสองเพลง ไปยินข่าวว่าเขาจะปิดไฟก็มื้อแลงบ่ 2 ทุ่มครึ่ง บ่เป็นหยัง กันเคาะกลองกกกิงกกกิงกกไปโลด เออ ก็มันมีไฟของมันอยู่ คำใช้ไฟเองเสาแล้วเนาะ ปิดไฟ กำลังสิม่วนเลย 2 ทุ่มฮอด 3 ทุ่ม ในทางหลังเวที ทางองค์เบิก เงี้ย ทำเที่ยวเช้าบ่ ตะวัน อ๋อ ตะวันบ่ ตะวันเช้า โอ้ ตะวันเช้า ตะวันกลางดนตรีบ่ ก็บางครั้งก็เบิ่งเนาะ ของอันนั้นเหรอ ก็เป็นชาว ย้อนยุคบ่ เขามีคำ เออ ย้อนยุค เขาก็กัน โอ้ ไม่ ทหารก็ว่าไปอยู่ชายแดน มันฮ้อนบ่ โอ้ ทหารฮ้อน เสาร์อาทิตย์ เพิ่นลาเสาร์อาทิตย์ โอ้ ลามาเอาบุญ สุดยอดทหารเนาะ ลามาบุญหนึ่ง บ่ เออ คุณยายน้องตันเป็นน้ำดื่ม 5 แพ็ค คุณพัชรีเป็นรับ 100 บาท คุณยายสี่คนมา โอ้ ไอ้มาคือพากันแค่หอบแค่หิวแท้ บ่ มื้อนี้สิได้ซื้อตู้อีก บ่ สิได้ซื้อตู้อีก เอา คันบ่ ซื้อมันใหญ่ โอ้ สวยเก่า พาโชค อ้าว เป็นไงบ่ สวยเก่า พาโชค กองอำนวยการ สวยเก่า พาโชค คือพะลึกพะโลพะง่ายแท้ ได้บ่กูอ่าน ได้บ่ขวัญยาก็ได้จ้ะ จัง กระเทาะเข้ามาก็ได้ จังกระข้างกับบ่เว้น บ่เว้น เอาไปบ่ได้บ่ได้นะ ยอดเงินขายดอกไม้ เออ ก็เพราะว่าพากันหมานดอกเนาะ 8 บาท หน้าบ้านดงยาง อันคือเบิดก็บอก พาโชค คุณยายสวยเฉพาะ 100 บาท แม่ตาคุณยายสวยเฉพาะ 100 บาท โอ้ จักได้พังเงินกูน่ะ ร้อยตรง 100 บาท คุณปัญญาปานี เจ๊นง 200 บาทครับ อันนี้ก็ขอบคุณได้มาก ขอขอบคุณเจ้าที่ร่วมบุญมานะครับ พร้อมทั้งคุ้มบ้านคุ้มสภา โอ้ ที่ได้มาส่ง โฆษก เจ้าคณะตำบลก็เว้าเองเงิน เนาะ ตอนนี้ขบวน แห่ เพิ่นมักใหม่ พระเวท บุญแห่พระเวท เทศน์มหาชาติของวัดโคกประวายกำลังเคลื่อนขบวนเข้ามา ก็ได้ยินเสียงตึ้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 งแล้วเนาะ โอ้ โย อีกกิโลหนึ่ง อีกประมาณสักชั่วโมงหนึ่งคือสิฮอดอยู่เนาะ อีกกิโลหนึ่ง ได้ยินแต่เสียงตึ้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 ง กองสลากพาโชค สอยดาวนะ อันนี้คืออะไรอ่ะ ได้เลย หลังจากที่ทำพิธีบางส่วนเสร็จสับเรียบร้อยเบิดเนาะ ถ้าบ่ว่าจะเป็นการเจริญพุทธมนต์ก็ดี การเจริญพระพุทธมนต์ แล้วก็เทศน์มาลัยหมื่นมาลัยแสนจบแล้ว ก็จะได้ให้ออกตนญาติโยมเราได้คุ้มเงินกันตามประเพณี ก็จะถึงเวลาเที่ยงคืนเนาะ เที่ยงคืนก็คือ โชคดี มีตาน้ำร้อน โอ้ พัดลมตั้งโต๊ะ ยี่ห้ออย่างพวกนี้ตั้งว่า โอ้ เอาจนเบิดเลยบ่ นี่ก็ฮ้อนพร้อม ของเบิด โทษ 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 ประมูลเลยบ่ ฮะ ประมูลเลยบ่ พัดลม โอ้ย นี่ล่ะ อันนี้ก็ได้บ่ สาธุ เอากะสิถวาย ถวายบ่ ถวายพระยาค่ะ ถวายเพิ่นต่อรถให้นี่ มันหยังอันนี้ อันกระติกน้ำร้อน โอ้ มันถวายกระติกน้ำร้อนกันไง เพราะว่าสแกนนี่มันสิเข้าไป อ๋อ สิส่งมือเลย กาแฟ ไปใส่ละสองสาวนะ ไปลาดเอา เกือบหมดแล้วบัดนี้ เอาจกไปโลด หาจกมันรู้จังว่าได้กล่องนั่นน่ะ พัดลมหา เอาว่ามันกูเรียกว่าเป๊ะกับบ่ครับ 1,000 บาท ขายดี อันนั้น รวมได้กับธนาคารเลย ออกหมดเลย ขายดี เอาอนุโมทนาบุญเด้อคุณหมอเด้อ ให้เจริญรุ่งเรืองร่ำรวยยิ่งๆ ขึ้นไปเด้อ นะ เข้ามานี่เด้อ แล้วก็นะ ชมผ้าพาเหรด แล้วก็ผ้าพาเหรดใหม่เด้ ยาว 50 เมตร แต่ว่าเป็นการวาดแบบย้อนยุคนะ ย้อนยุคเป็นไหน คือไปเอาลอกแบบ มาแล้ว ผ้าพาเหรด ผ้าพาเหรดโบราณที่วัดโพธิ์ศรีบ้านดงคู่ อันนี้ทางหัวขบวน 90 ปี หางขบวนอยู่เซ้ย บ้านดงคู่นะ อายุกับ โอ้ มาแล้วพุ่นน่ะช้าง ใครแต่บ่ตกมันเนาะ เพราะว่าผู้ที่สร้างนะ คือว่าตั้งแต่เพิ่นเป็นผู้บ่าว ตอนนี้เพิ่นก็ตายไปแล้ว เพิ่นเสียชีวิตไปแล้ว คนรับแล้วครับ นี่ ขบวนแห่พาเหรดขดรเข้าสู่บ้านสู่เมือง ได้เข้ามาถึงวัดโคกป่าหวาย ได้เดินทางเข้ามาแล้ว ถ้าตอนนี้เป็นขบวนเข้ามาฮอดแล้ว แต่ว่าขบวนนี้มันถึงแล้ว มันก็จะเป็นเอา อาเมน ครับ พวกเราแย่ตากันเสีย คือมาก่อนดนตรีบาด ดนตรีแล่นช้าโพดบ่ ครับ ที่ผ่านไปกันเป็นนายกเทศมนตรีเทศบาลตำบลเตี้ยครับ สร้างแท้เลย สร้างเผือก เข้าเมือง นี่สร้าง สร้างมือ สร้างมาหลัง แบบโบราณ สร้าง โอ้ ละคือแม่นแต่เนี่ย ย่างไปยุบปับเลย ย่างไปใกล้แล้วมันเหยียบเด้อ อากาศร้อนนี่ ไม่เหยียบนะครับ บอก เอาผ้าพาเหรดย้อนสูงๆ เนี่ย ผ้าพาเหรดย้อนเนาะ ทาแป้งเอาบ่ หรือมันหม่นขาวจังซี่ ทาแป้ง อ๋อ โอ้ จะเบิดหลายกระป๋องอยู่เลยเนาะ ตัวใหญ่เลย เอาเคลื่อนไปเรื่อยๆ เด้อ เคลื่อนไปเรื่อยๆ ค่อยๆ เคลื่อนไปเรื่อย โอ้ บ่ได้ทนาย ฮะ บ้านใดอีก ฮะ เออ ไปบ้านใดอีก อันนี้ นี่แหละคือเป็นผ้าฝ้ายผ้าพาเหรดย้อนยุค เป็นการวาดแบบโบราณนะ วาดโดยช่างแพงมานะ วาดโดยช่างแพงมา ความยาวของผ้าพาเหรดนั้นยาวอยู่ 50 เมตรนะ 50 เมตร 50 เมตร กำหนดให้ตกเมตรละพันนะ แต่ 50 เมตร เมตรละพันนะ ตกเป็น 50,000 บาท เออ เป็นหนึ่งเองเด้ มาบ้านเพิ่นละทำท่าบ่อยากเบิ่งเฮาเลย หันหลังปั๊บโลด โอ้ย เฮ็ดว่ามันยาก จบมา จบมา แนวนี้แหละ เฮาจะบ่อยากมา ไปที่ใดวะ โอ้ มาสาดก็มา เออ มาแล้วเนาะ เออ ยินบ่อยาก มาหาเนาะ โอ้ย ลืมบอกผิด กี่ที กี่ทีอ่ะ กี่ทีบ่ ว่าเพิ่นเป็นมหาเลยได๋ เออ มาไหนนักกว่านี้ ข่อยเพิ่นเอิ้นรวมเด้อ ข่อยเอิ้นมา ไสล่ะ ช่างเทียมเอาไปไสล่ะ บัดนี้ยังบ่เห็นอยู่ ช่างเทียมบ่ทันได้มาบ่ เอา มีช่างเทียมพร้อมอยู่บ่ ช่างเทียมยังบ่เห็นเลย เอ้า เจ้าพ่อบ่เห็นอยู่พุ้นอยู่พี้เลยนี่เนาะ ไปเอาปลาใหญ่ขึ้น บ่ทันเห็น บ่ นี่นั่น เขาบ่ได้กินแล้ว กินตำบักหุ่ง เพิ่นเฮ็ดน้อยหนึ่ง เพิ่นเอาให้มึง ได้กินตำบักหุ่งกับซี้นแห้งตัว โอ้ 7-8 โลน่ะ ปลาบึกหนองพ่อหนอง แล้วบ่ เออ เอาเราบ่ทันเลยบ่ มาบ่ทัน เพื่อสิไปถางเอาไผ่ถางก็ไม่แล้ว เออ บ่นกผ้าบ่มีเนื้อสันเนี่ย สิกินหยังก่อนว่าจักแหละเด้อว่ะ ผู้ใหญ่เฮ็ดว่าไม้น่ะหลายอยู่ได้ไม้น่ะครับ แต่ว่าผมพูด เออ สุดพอดีไปเลย 50 เมตร แต่ผมพูดถึงไม้แท้ แม่นบ่ 50 เมตร บ่แม่น 60 พุ้นบ่ ผู้เขียนนี่นะนั่น บ่ คือยาวแท้ วินใหม่ได้ตัวนี้ 50 เมตร มาเป็นคู่เหรอ ไม่ 40 ครับ 30 เมตรอยู่แล้ว สองผืนบ่เหรอ ผืนเดียวครับ โอ้ มันบ่แม่นแล้ว 50 เมตร กว่าแล้ว 60 พุ้น เมตร ฮะ ว่า 72 เมตร เออ ผู้เขียนได้ว่า มันยาวพอได้ 50 แล้ว กว่าแล้ว โอ้ พุ้นน่ะโรงทาน โอ้ โมทนาบุญเด้อ ขอบคุณที่ต้องโทษเด้อ เออ ช้างเผือกเด้ มันร้อน คนไม่ใช่หุ่นยนต์ เออ รอบแรก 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 อันนี้หลวงพ่อ หลวงพ่อพระใหญ่ คนแสนห้า หน้าตาทองคำ ทองคำข้างละบาท 2 บาท วัดโคกสวาย ผ้าพาเหรดยาวที่สุด 75 76 เมตร ถามช่างผู้เขียน เขียนอยู่ปีหนึ่งกว่าสิแล้วพุ้นน่ะ ถามผู้เขียนเพิ่น ช่างศิลป์ เห็นข้างหลัง ผู้เขียนรูปผ้าพาเหรด ศิลปะโบราณ แบบโบราณ เสียเปรียบ ผู้ย่างนำตีนช้างก็ได้ผู้ละ 100 200 กำลังมา แต่ฮอดพุ้น เอาไปครับ ไปเลยครับ ไปเลยครับ เบิ่งทางหลัง เขาต้องไปถ่ายทางหน้ามัน ข้างหน้า พาเหรดแบบโบราณ หาเบิ่งได้ยาก กันแต่ท้าย กันตอนพราหมณ์ทองแตก เอา ฮอดพี้แต่เหิง ฮะ บินไม่ได้วันนั้นน่ะ บ่ ญาติอีหลัก ครับ ได้ถามหลานเขยไปใช่ ว่าไปแล้วบ่ ว่ายัง ว่าซั่น ไปแล้ว เบิ่งบรรยากาศในงานนะ มีคนมาเอาบุญเวทพบมาไหว้หลาย ด้วยโรงทานกับ โอ้ หลายโรง มีสิ่งน้ำส้มน้ำหวาน แล้วก็อาหารการกินต่างๆ เพียบ แต่ละอย่างก็กินได้เด้อ กินฟรี ไปทางเอนกองยาว กองยาว รอบที่สอง แห่ผ้าพาเหรดรอบที่สอง โอ้โห ช้างปลอม พาเหรดมาแล้วผม แล้วก็มาฮอด เออ แล้วก็มาฮอด โอ้ ได้มานำหลัง เขามาปะพาเหรด คนละขบวนเด้อนี่นะ อันนี้ขบวนช้าง ช้างแท้เลย อยู่ฝั่งพี้ช้างปลอม นางหาบ นางหาบ หาบเงินหาบทอง ม่วนบุญบ้านเฮา พระเวสสันดร นางวันซี แล้วก็ได้เข้ามาฮอดวัด พี่ ใบร้อยใบพันปิวอยู่นี่ ใบร้อยแล้ว ใบร้อยแล้ว ใบร้อยลงรอบหนึ่งเลยได้ รอบสองเลยนี่ บัดนี้ก็ใบ 500 ตอนนี้ บัดนี้เบิ่งผ้าพาเหรดข้างหน้า ผ้าพาเหรดแบบโบราณ พูด เอา ผู้ใดบ่ย้านช้างได้เงินร้อย ผู้ใดย้านช้างบ่กล้าเข้าไปใกล้ เบิ่งผ้าพาเหรดใหม่ แกะกล่องเลยเด้นี่ แล้วช่างแพงมาผู้แต่งแต้มเป็นศิลปะโบราณ แบบโบราณตะกี้ตะก่อน มีเป็นกัณฑ์เป็นฉากเป็นฉาก ทั้งหมด 13 กัณฑ์นะ มีหยัง โอ้ ห่าน ไปบ้านใดอะ บ้านดงยาง บ่แม่นไทบ้านหวายบ่ ฮะ บุญบ้านเฮาสิเอ็ดบ่ เออ โอ้ย ไปบุญบ้านกู นั่น โพด ตอนนี้หัวแถวหางแถวติดกันเลยบาดนี่นะ เพราะว่าขบวนยาว แต่ผ้าพาเหรด ผ้าพาเหรดนี่ 76 เมตร ทั้งเบิด ยาว 76 เมตร ทั้งหลังก็ ทั้งหลังก็หวานคือกัน บ่น้อยหน้าคือกันได้ ทั้งหลังก็บ่น้อย อันนี้เจ้าภาพ ประธาน ประธานบุญพาเหรด ว่าเทกุ้งเลยบาด เทกระจาด เออ มันมื้อเดียวกันบ่บุญ ฮะ บุญมันมื้อเดียวกันบ่ มันก็สิแม่นติล่ะ 13 บ่ ฮะ บ้านงานน่ะ เออ มื้อเดียวกันบ่ มื้อเดียวกันแหละ น่าจะเป็นอาหารเดียวกัน เออ เบิ่งผ้าพาเหรดเนาะ บางภาพก็เห็น บางภาพก็บ่เห็น เพราะว่าเป็น แต่ผ้าพาเหรดก็อ้อมศาลาแล้ว 76 เมตร อันนี้หัวหางขบวน หางขบวน ขบวนพระเวสสันดร เวสสันดรนางกสี หกกษัตริย์เข้าสู่บ้านสู่เมือง ได้จักบาทแล้วหั่นน่ะ ฮะ ได้จักบาทแล้วหั่นน่ะ โอ้ย เขาเราพากันหว่านขึ้นร้อยอยู่นะ คือบ่ไปเอา นี่ อันนี้ย้านช้างแท้ แล้วอยู่นำช้างปลอม อันนี้บ้านใดเด้นี่นะ ทางหลัง เห็นแต่ทางหลังนะ หมู่ 47 โอ้ เป็นตาแพงกันดอก พุ่นน่ะ ขนาดตะลีตะเปาะ มาเด้อ โคกหวายได้นี่ มื้อแลงมีแนวงานตะวันซาว แนวงานเปิด ตอนนี้ก็จุดเช็คอิน น่า แล้วก็ผู้บัตรเปิด ผู้ใดจะไปโรงทานกับพุ่นเด้อ โรงทานหรือทางเงิน กินฟรี น้ำสดน้ำ กีตาร์น้อยผมได้ด็อกเตอร์ นี่พาพระเวทเข้าศาลาการเปรียญแล้ว แห่ได้สามรอบ